ఏడా పోలీస్ స్టేషన్ కదా, ఏడా పోలీస్ స్టేషన్ కదా, రే ఇదేరా టూరిస్ట్ పోలీస్, ఇక్కడ తాయిబాతులు లేకుండా టీ కూడా తాగలేం రా, ఎవడు కార్డ్ యాక్సెప్ట్ చేయడు, ఎవడు అంతా క్యాషే, నీ దగ్గర ఇండియన్ కరెన్సీ ఉంది తెలియదు. We have a boarding pass. Yeah, I have my boarding pass. What's color of your luggage? Huh? What's color of your luggage? What color? Yeah. Gray. Gray. My luggage bag and his luggage bag is same. Mm-hmm. Same to same. Same brand, same color, everything is same. What is inside the Rakesh? Rakesh. Is there anything in your Rakesh? I'm not getting. What? Is there anything in your Rakesh? Luggage? Yeah. What's things? What's clothes things? And cash. Uh-huh. Thai baht. Thai baht is there in there. And SIM, right? SIM. Mm-hmm. SIM is in my phone. SIM is in my phone only. Mm-hmm. Like from this, for passport only, we took one SIM. So like that he'll be also taking the same from his passport, right? Mm-hmm. Like if we get his access, passport access means we can call with that SIM, right? Mm-hmm. That's the reason. Actually, Thai Airways, that Airways is having his passport number and phone number. Mm-hmm. But they are saying like they can't give to me. Mm-hmm. Like I'm they, as per PDI law. So he can't give that numbers or anything to me. Uh-huh. So he told to report to the police. Uh-huh. So that's why he came. ప్రాబ్లం ఏంటంటే వీళ్ళు నాకు వాడి పాస్పోర్ట్ నంబర్ ఇలా వీడికి మనం పాస్పోర్ట్ ఇవ్వకుండా వాడి పాస్పోర్ట్ నంబర్ అవేం మనం వీడికి ఇవ్వకుండా వాడు ఏం చేయగలుగుతాడు పైకి వెళ్ళాలి ఇప్పుడు. వాళ్ళు ఏందో థాయిలాండ్ లో రాస్తున్నారు, ఇది ఎత్తుకొని మళ్ళీ పైకి వెళ్ళమన్నారు. సేమ్ పిడిచిన ఏది కావాలంటే మీకు అర్థమైందని చెప్పింది వాడి దగ్గర మన దగ్గర వాడు మనకి పాస్పోర్ట్ నెంబర్ ఇలా వాడు ఫోన్ నెంబర్ ఇలా అవి ఏమి ఇవ్వకుండా వీడికి ఇస్తే వాడు ఏం చెప్తాడు తెలుసా, నీకేం కావాలి చెప్పి నేను చేయిస్తాను అంటున్నాడు. మరి నాకు దొరికియాలరా అంటే నీకేం కావాలి సార్, నీకు రిపోర్ట్ చేయిస్తా, ఏం ఏం చేసుకుంటా అంటున్నాడు. అదే ఇదంతా థాయిలాండ్లో రాసింది, ఇప్పుడు ఎత్తుకొని మళ్ళీ ఫ్లైట్ దగ్గరికి వెళ్ళాను అన్నాడు. అదే ఎయిర్వేస్ వాళ్ళని ఇప్పుడు దీన్ని వాళ్ళకి ఇస్తే వాళ్ళు దీన్ని చదివి ఏముందో చెప్తారు. దీంట్లో సార్ పైకి వెళ్ళి ఏమవుతుందో చూసి ఇంకా హోటల్కి వెళ్ళిపోదాం, మనం పీకేది అండి అక్కడ ఉండి ఏం చేస్తామా. ఏమునరా అడికి వెళ్ళేదానికి డబ్బులు లేవురా మన దగ్గర, ఇక్కడ తాయి బాతలు లేకుండా ఏం చేయలేమురా. ఏదో నీడ వచ్చిందంటే ఇక్కడ తాయి బాతలు లేకుండా టీ కూడా తాగలేమురా, ఎవడు కార్డ్ యాక్సెప్ట్ చేయడు, ఎవడు అంతా క్యాషే, నీ దగ్గర ఇండియన్ కరెన్సీ ఉంది, అది బాగా మనీ ఎక్స్చేంజ్లో చేసుకుంటే 30,000 వస్తుందేమో అది క్యాల్కులేట్ చేస్తే. ఇదేరా టూరిస్ట్ పోలీసు, వీళ్ళే కొద్దిగా వాళ్ళకన్నా బాగా రెస్పాండ్ అవుతారు. చూద్దాం నెక్స్ట్ టూర్ ఇక్కడికి. I reported them, he gave this one. He told to give this to Thai Airways. Mai tok lon na. Khaw na, khaw tua na. Kho wa mi nong hai em ma duai.
Like he needs that passenger passport to know to find him. If he has passport means he'll do the investigation. Like without his any information, he can't find him. No, he's asking that. He needs his passport. Like with this passport number only he can access his data, right? To know him or to find him, like in hotel also we'll be giving this passport for check-in. So the check-in details will be in this passport now. You can put his passport number, right? Yeah. His passport details he required to investigate. Passport. Like. Details also. Ticket also. His flight details. Flight ticket details. What his telephone number? I must contact the doctor. Someone can come to police station with us, right? With the details. Your information under them. I'm calling you to downstairs. Sure. Come. แล้วตามโปรเซสของเราเราก็จะต่อ SMS ไปหาถ้าเรามีใน Data ของ Booking ก็จะมีมือถือของคนที่ผิดไปอยู่แล้วอันนี้เป็นการคาดว่าจะเป็นการผิดนะครับแล้วก็จะตามใช่แล้วก็จะตามเคสให้นะครับก็เลยเมื่อกี้พี่ไอซ์เขาฟังโดยย่อแล้วประมาณโปรเซสของเราก็จะเป็นอย่างนี้ทีจีเราจะตามให้อยู่แล้วบอกไม่ต้องเป็นห่วงถ้าเรารับรีพอร์ตเราจะตามของจะเป่าเขาให้ได้คืนมาจะบอกอย่างนี้ครับผมก็แจ้งเขาแบบนั้นแหละก็ลงแค่เป็นหลักฐานที่ใช่ใช่ใช่ครับใช่โอเคใช่โอเคต้นพอลีเดเดเดเดเดฟอลอัพยูร์ลักเกจต่อช่วยดิโอเคเขาถ่ายกล้องไปครับเนี่ยเขาถ่ายไปเขาก็ถ่ายไม่เป็นหลักฐานเลยของเขาถ่ายไม่ได้ถ่ายเนาะถ่ายไม่ได้เทคโฟโต้ this one no this one no it's not working ఇప్పుడే ఇప్పుడే సువర్ణభూమి ఎయిర్పోర్ట్ నుంచి పటాయక్ బయలుదేరాము. మార్నింగ్ 6:30కి ఫ్లైట్ దిగితే ఆఫ్టర్నూన్ 12:30కి స్టార్ట్ అయ్యాము సువర్ణభూమి ఎయిర్పోర్ట్ బ్యాంకాక్ ఎయిర్పోర్ట్ నుండి పటాయాకి. నా బ్యాగ్ ఒక జఫాగాడు ఎత్తుకొని వెళ్ళిపోయాడు, ఎందుకంటే సేమ్ నా బ్యాగ్ వాడి బ్యాగ్ సిమిలర్గా ఉంది. నేను వాడి బ్యాగ్ ఎత్తుకొని అంటే నా బ్యాగ్ వాడు ఆల్రెడీ ఎత్తుకొని వెళ్ళిపోయాడు. నేను వాడి బ్యాగ్ ఎత్తుకొని పట్టుకున్న వెంటనే నాకు అనిపించింది, ఏందబ్బా నాది ఇంత వెయిట్ తక్కువ కాదే బ్యాగేజ్, మనం ఫుల్గా వేసుకొని వచ్చినామే, ఏంది వెయిట్. నేమ్స్ కూడా వాళ్ళది కూడా హరి, నాది హరీష్, వాడిది హరిహరన్, అలా ఉన్నాయి నేమ్స్. సో నేను టక్కన అలా చూసి హరి అని కనబడేసరికి క్లోజ్ చేసుకొని ఇంక వచ్చేసినాను. నాకు మళ్ళీ అప్పటికి డౌట్ కొడుతానింది, అది ఎప్పుడు డౌట్ కొడుతానింది, నేను క్యాబ్ బుక్ చేసి బోల్ట్ యాప్లో నుంచి క్యాబ్ బుక్ చేసి ఇంకా వెయిట్ చేస్తాను, ఇంకా 3 మినిట్స్లో మా క్యాబ్ మా పాయింట్ దగ్గరికి వస్తుంది. అప్పుడు గుర్తొస్తే అప్పుడు ఓపెన్ చేసి చూస్తే లోపల సోప్ బాక్సు, పేస్ట్, ఆరెంజ్ కలర్ టీషర్టు ఇవన్నీ ఉన్నాయి. ఏందబ్బా ఇది, ఇవంతా అసలు మనం కాదే అని చెప్పి షాక్ అయిపోయి పరిగెత్తిన క్యాబ్ బోర్డు ఫోన్లు చేస్తానా కానీ అదే మనీ కట్టేసాం ఆల్రెడీ దానికి. మళ్ళీ లోపలే వాళ్ళకి ఫస్ట్ మనీ కట్టేస్తే మనకి పంపిస్తారు, దానికి మనీ బొక్క, వాళ్ళకి మనీ కట్టేసి పరిగెత్తుకుంటా ఇంకా. ఏంటంటే పెద్దది ఎయిర్పోర్ట్, ఆల్మోస్ట్ 4 ఫ్లోర్స్,
ఎన్ని టెర్మినల్స్ ఉన్నాయంటే అన్ని టెర్మినల్స్ ఉన్నాయి. మేము కింద టెర్మినల్లో ఉన్నాం, మళ్ళీ పరిగెత్తుకుంటా 6 times అసలు ఆడికి ఆ థాయ్ ఎయిర్వేస్ ఒక చోట ఉంటుంది, ఆ థాయ్ ఎయిర్వేస్ దగ్గరికి వెళ్ళా ఫస్ట్. వాడికి వెళ్ళి మొత్తం మీద నా ప్రాబ్లం చెప్పా, మీరు ముందు వీడియోలో చూసుంటారు మొత్తం నా ప్రాబ్లం అంతా చెప్పా. వాడు మొత్తం మా ఊ ఇజ్ ఇట్ అని చెప్పి మొత్తం కంప్లైంట్ రైజ్ చేశాడు. రైజ్ చేసి ఏం బెగతావరా అంటే ఒక 2-3 days దొరికేస్తుంది. వాడు నా డీటెయిల్స్ కూడా ఏం తీసుకున్నాడు తెలుసా, నేను ఏ డేస్లో ఎక్కడెక్కడ ఉంటాను అని డీటెయిల్స్ తీసుకొని, ఓకే ఈ డీటెయిల్స్లో మిమ్మల్ని కాంటాక్ట్ అవుతాము, నా మెయిల్ ఐడి నా టెక్స్ట్ మెసేజ్ నా మెయిల్ ఐడి తీసుకున్నారు, ప్లస్ నా హోటల్ డీటెయిల్స్ తీసుకున్నారు. వాడికి ఎట్ట చేస్తారు అని అడిగితే వాడికి టెక్స్ట్ మెసేజ్ పంపించాము, నా వాడికి మెయిల్ టెక్స్ట్ మెసేజ్ పంపించారు ఫస్ట్. వాడికి వెళ్ళిందో లేదో తెలీదు, వాడు బేసిక్గా 2 hours వరకు వాడుతూనే ఉన్నాను నేను థాయ్ ఎయిర్వేస్లోనే. 2 hours అయ్యాక కూడా రెస్పాండ్ లేడు, అటు పక్క మెసేజ్ పంపించినాడు మెయిల్కి మెసేజ్కి. ఇంకా చూసా చూసా వీళ్ళు ఒక 2-3 days అప్డేట్ వచ్చేస్తుంది అని చెప్పారు సింపుల్గా. నేను అప్పుడు చెప్పా దాంట్లో క్యాష్ ఉంది, యాక్చువల్లీ నేను థాయ్ వాచ్ అంతా దాంట్లోనే ఉన్నాయి, ఆల్మోస్ట్ ఒక 5-6 lakhs థాయ్ వాచ్స్ క్యారీ చేసాము, మొత్తం అదే సూట్ కేసులో పెట్టా, అదే మిస్ అయిపోయింది. ఇంకా అప్పుడు చెప్తే ఓకే మీరు క్యాష్ ఉందంటున్నారు పెట్టుకోకూడదే ఎలా ఇప్పుడు అని చెప్పి, మీరు పోలీస్ కంప్లైంట్ అంటే నేను ఇంకా బాగా ఫుల్గా విసిగిచ్చా, చూడండి చెయ్యండి పాస్పోర్ట్ ఉంటుంది కదా మీ దగ్గర, పాస్పోర్ట్ నెంబర్ లేకుండా మీరు ఫ్లైట్ ఎలా బుక్ చేసుకుంటారు, అప్పుడు బేసిక్గా అప్పుడు వరకు తెలియదు మనకు, అప్పుడు వరకు తెలియదు వాడి దగ్గర డీటెయిల్స్ అన్నీ కనబడుతున్నాయని. మనమేమనుకున్నాము బేసిక్గా ఫ్లైట్ టికెట్కి గవర్నమెంట్ ట్యాక్సెస్కి సంబంధం లేదనుకొని అట్టున్నాం మేము. వాడు ఏం చెప్పాడు, మీరు ఒకసారి పోలీస్ స్టేషన్లో కూడా కంప్లైంట్ ఇవ్వండి ఎందుకంటే మనీ ఉంది అంటున్నారు కదా, అంటే కింద ఇంకా కింద 4th-2nd floor థాయ్ ఎయిర్వేస్ అయితే కింద గ్రౌండ్ ఫ్లోర్లో థాయిలాండ్ పోలీస్ స్టేషన్, ఇంకా పోలీస్ స్టేషన్ ఇంకా అక్కడికి వెళ్ళి వాళ్ళకి వెళ్ళి మొత్తం ప్రాబ్లం చెప్తే నన్ను ఏం చేయమంటావు అన్నాడు. ఏంది నా ఏం చేయమంటావు అంటే నేనే చెప్పాను, నువ్వు ఏం ఆయన ఏం చేయాలో నేనే చెప్పా, ఓకే సరే చేద్దామని చెప్పాడు. ఆయనకి ఏం చెప్పా, ఇలా మీకు గవర్నమెంట్కి పాస్పోర్ట్ యాక్సెస్ ఉంటుంది కదా, ఇప్పుడు మనం ఇమిగ్రేషన్ అంటే పాస్పోర్ట్ మన ఫింగర్ ప్రింట్స్ అవంతా పెట్టే బయట వస్తాం, సో అవంతా నేను ఎక్స్ప్లెయిన్ చేసేయాలి, మీకు పాస్పోర్ట్ యాక్సెస్ ఉంటుంది కదా అని చెప్పి చెప్తే వాడు సరే నీకు ఒక కంప్లైంట్ అయ్యేస్తాను, నువ్వు చెప్పినట్టు నువ్వు థాయ్ ఎయిర్వేస్ తీసుకోబో అన్నాడు. నాకు ఇంక సీన్ అర్థమైపోయింది, ఇది ఏదో కొట్టేటట్టుగా ఉందని. నేను ఆ వెళ్ళే గ్యాప్లో పైకి వెళ్ళే గ్యాప్లో ఆలోచించాను ఏంటంటే, పోలీసులు వాళ్ళు రెస్పాండ్ అయితే బాగానే అయినారు, మనం ఏమడితే అది రెస్పాండ్ అయినారు, కానీ అంటే వాళ్ళకి ఏం చేయాలో తెలియ ఆ సిచ్యువేషన్లో వాళ్ళకి ఏం చేయాలో తెలియ. లెటర్ ఇచ్చారు, ఆ లెటర్లో థాయిలాండ్లో ఉంది, లెటర్ కూడా చూశారు కదా, ఆ లెటర్లో ఏముందో మనకి తెలీదు, లెటర్ అయితే ఇచ్చారు, అది థాయ్ ఎయిర్వేస్ వాళ్ళకి ఇవ్వమని చెప్పారు, ఇచ్చి చెప్పండి అని చెప్పారు. నేనేం చేశా పైకి వెళ్ళి కింద పోలీసులు పాస్పోర్టు ఆ అబ్బాయి బుకింగ్ డీటెయిల్స్ అడుగుతున్నారు అని చెప్పి వాళ్ళ డీటెయిల్స్ అంతా ప్రింట్అవుట్ తీశారు, అప్పుడు తీశారు. తీసి నేను అప్పుడు చూసా దాంట్లో వాడి ఫోన్ నెంబర్ ఉంది, ఎవడు నా బ్యాగ్ ఎవడైతే ఎత్తుకొని వెళ్ళిపోయినాడో వాడి డీటెయిల్స్ వాడి ఇంటి అడ్రస్ వాడి ఫోన్ నెంబర్ అన్నీ దాంట్లోనే ఉన్నాయి. అప్పుడు చూసా, అప్పుడు చూసి కిందకి వెళ్తే వాడు పోలీసు వాళ్ళు అంతా మాట్లాడుకొని నా సైడ్ చూసి ఈ డీటెయిల్స్ అంతా నీకు ఇవ్వకూడదు, ఇది పీఏడిఐ కదా, ఆ పీడిఐ యాక్ట్ కింద అంటే వీళ్ళు లా అంట, అవతల వాళ్ళ ఇన్ఫర్మేషన్ మనకి ఇవ్వకూడదంట. వాడు నా బ్యాగ్ కొట్టుకొని వెళ్ళి దాంట్లో నా 6 lakhs అమౌంట్ ఉంటే కూడా వాడు ఏం చేయడంట, నాకు నెంబర్ ఇవ్వడంట. సరే వాడేం చేస్తానంటారా అంటే వాడు టెక్స్ట్ మెసేజ్ మెయిల్ పెట్టా, ఇంతవరకు పెట్టినోడు రిప్లై లేదు, ఒరే అలా పెడితే మా వాళ్ళు రిప్లై చేయడు, ఎవడు మెయిల్ చెక్ చేయడు, నేనే 10 రోజులకు ఒకసారి మెయిల్ చెక్ చేస్తా, టెక్స్ట్ మెసేజ్ ఆ నోటిఫికేషన్ ఆఫ్లో ఉంటుంది అది, అవంతా మనం చూడం, కాల్ చేస్తే రెస్పాండ్ అవుతారు. సరే కాల్ చేసి ఆయన ఇంక నేను విసిగిస్తా అంటే వాడు ఇంటర్నేషనల్ ఫోన్ నుంచి కాల్ చేశాడు. ఎందుకు కనెక్ట్ అవుతుంది, వాడికి ఇంటర్నేషనల్ రోమింగ్ ఉండదు, కనెక్ట్ అవ్వదు ఆబ్వియస్లీ. సో ఇంకా నేనే వాడికి చెప్పా, ఒరే వాడికి ఇంటర్నేషనల్ రోమింగ్ ఉండదు, మనం ఇంటర్నేషనల్ రోమింగ్ బ్యాలెన్స్ వేస్తే మనం అప్పుడు చెయ్యొచ్చు, లేకపోతే ఏం పేకలేమో అంటే వాడు అంతా మేము చేయకూడదు, మేము జస్ట్ కాల్ చేయగలుగుతాం అని చెప్పి విసిగిచ్చారు. ఎంత చిరాకు చేశారంటే ఆల్మోస్ట్ 5 hours. మళ్ళీ ఏంది పోలీసు వాళ్ళు, పోలీసు వాళ్ళని కూడా వచ్చి రిక్వెస్ట్ చేసుకున్నాడు, మేము చూస్తాం సార్ ఒక 2-3 days టైం ఇవ్వండి అంట. 2-3 days అంట, నా లగేజ్ అంతా దాంట్లోనే ఉంది, బేసిక్గా క్యాష్ లేకుండా థాయిలాండ్లో అస్సలు తిరగలేము, ఇక్కడ 95%
థాయిలాండ్ క్యాష్ ఉండాలి, 5% క్యాష్. అది కూడా ఏంది, పెద్ద పెద్ద షాపింగ్ మాల్స్లో హ్యాండ్ బ్యాగ్స్కి, వాటికి, ఎలక్ట్రానిక్ యాక్సెసరీస్కి, అవి కూడా ఫోన్స్కి ఉండదు మళ్ళీ, వాటికి అంతా క్యాషే, లేకపోతే ఎక్స్ట్రా ఛార్జెస్ వేస్తారు. సో మ్యాక్సిమం క్యాషే ఇడంతా, క్యాబ్లో వెళ్ళాలన్నా, స్ట్రీట్ ఫుడ్ తినాలన్నా, రెస్టారెంట్స్లో అయినా క్యాషే మొత్తం దాంట్లోనే ఉంది. నేనేం చేయాలి ఏం చేయాలని వాళ్ళని విసిగిచ్చిన, ఎంత 4 అవర్స్ పట్టింది విసిగిచ్చిన. దాని తర్వాత మళ్ళీ పైకి వచ్చాం, పైకి వచ్చిన తర్వాత నేను మళ్ళీ వాడికి ఇది ఇచ్చా, సలహా ఇచ్చా, ఒరే వాట్సాప్లో నుంచి ఫోన్ చేయరా, నువ్వు నాకు ఇవ్వద్దు, నువ్వే వాట్సాప్లో నుంచి మళ్ళీ ఇంకోటి అది మీరు చూసారనుకుంటా అది కూడా పెట్టాను నేను వీడియో తీస్తాంటే పోలీసు వాళ్ళు ఏం అడగరా. నాతో థాయ్ ఎయిర్వేస్ ఒక ఆయన కిందకు వచ్చాడు బ్యాంకాక్ పోలీసు వాళ్ళు, థాయిలాండ్ పోలీస్ వాళ్ళ దగ్గరికి, ఆయన పోలీస్ స్టేషన్కి, ఆయన చూసేసాడు నేను వీడియో తీస్తాను, చెస్ట్ మౌంట్ పెట్టుకొని గోప్రోతో వీడియో తీస్తాను మొత్తము, ఆ సిచ్యువేషన్ అంతా రికార్డ్ చేస్తూ ఉన్నాను. అది చూసేసి ఏ ఈజ్ రికార్డింగ్ ఈజ్ రికార్డింగ్ అని చెప్పి పోలీసు వాళ్ళతో చెప్తే పోలీసు వాళ్ళు నవ్వి ఏ అరి యూట్యూబర్ అన్నారు. ఎస్ ఐఎమ్ యూట్యూబర్ అంటే తిరిగి నేనేమనుకున్నా అబ్బా పట్నేహారా రికార్డింగ్ అంతా బ్లాస్ట్ గాన్ అనుకున్నా, పోలీసు వాళ్ళే ఈజ్ అన్ యూట్యూబర్ హీల్ టేక్ వీడియోస్ అన్నాడు. అవతలోడు షాక్, నేను షాక్, వాడైతే పైకి వెళ్ళేంతవరకు నేను బేసిక్గా ఏమనుకున్నా వాళ్ళ అప్ప చూసేసింది అయ్యో ఇప్పుడు మొత్తం ఫుటేజ్ అంతా డిలీట్ చేయించేస్తారు, అయిపోయిన సీన్ ఇన్సోప్ తీసిన వీడియో అంతా పోయింది అని అనుకుంటా అంటే నేను వెళ్ళే గ్యాప్లో థాయ్ ఎయిర్వేస్ నాతో వచ్చినోడే సార్ ప్లీజ్ డోంట్ పోస్ట్ దిస్ సార్ ప్లీజ్ డోంట్ పోస్ట్ దిస్ సార్ అన్నాడు. నేను ఎందుకు పోస్ట్ చేయను, 6 అవర్స్ పట్టింది వాళ్ళు పనికి మాలిన రెస్పాన్స్కి నాకు 6 అవర్స్ వేస్ట్ అయ్యింది. డే 1 ఫ్లైట్ అలా బ్యాంకాక్లో అడుగు పెట్టినామో లేదో బ్లాస్ట్, కంప్లీట్ బ్లాస్ట్, మొత్తం 6 అవర్స్ గాను, ఒక పక్క క్యాబ్కి డబ్బులు గాను, అంతా గాను. ఇంకా లాస్ట్కి వాడికి వాట్సాప్లో నుంచి కాల్ చేయమని చెప్తే ఇంకా వాట్సాప్ నుంచి కాల్ చేసి అప్పుడు వీడు ఎత్తాడు ఓపిగ్గా, ఎవడు నా బ్యాగ్ ఎత్తుకొని వెళ్ళాడు, ఎత్తి సార్ నీ ఇప్పుడే చూసుకున్నాను బ్రో, సారీ బ్రో, ఏం బ్రో ఎలా చేయాలి బ్రో ఇప్పుడు అన్నాడు. ఇంకా నేను వస్తానని ఉండరా నువ్వు స్వామి, వాడు పటాయి గెలిపినాడు నాకన్నా ముందు, బేసిక్గా వాడికన్నా ముందు మేము వెళ్ళుండాల్సిందే, నా బ్యాగ్ ఎత్తుకొని చెక్ అయినాడు వాడు. ఇంకా మేము ఇప్పుడు పటాయికి వెళ్తున్నాము, వాడు నా లొకేషన్కి రమ్మని చెప్పా, ఇంకా వాళ్ళు నా లొకేషన్కి వచ్చాక నేను నా బ్యాగ్లో ఉండేది మొత్తం చెక్ చేసుకొని నేను ఎయిర్పోర్ట్ అథారిటీకి బ్యాంకాక్ పోలీస్ వాళ్ళకి ఇన్ఫామ్ చేస్తే వాళ్ళు ఆ కేసు క్లోజ్ చేసి ఫినిష్ చేస్తానని చెప్పారు. సో ఇప్పుడు అక్కడికే నా ఫస్ట్ నా హోటల్కి వెళ్తున్నాము, ఆ హోటల్కి రమ్మని చెప్పా వాళ్ళని. సో వాళ్ళు ఆ హోటల్కి వస్తారు, ఆ హోటల్కి వచ్చి నా అంతా చెక్కింగ్స్ బిలాంగింగ్స్ అంతా చెక్ చేసుకొని అప్పుడు చెప్తే ఇంకా క్లోజ్ అనమాట. ఇంకా అదంతా చూసుకొని ఇంకా కొద్దిగా ఫ్రెష్ అప్ అయ్యి తలకాయ నొప్పిగా ఉంది, ఇంకా లంచ్ చేసుకొని ఫ్రెష్ అయ్యి మా నెక్స్ట్ సైట్ సీయింగ్ స్టార్ట్ చేస్తాం ఆఫ్టర్ 6 అవర్స్ అదనమాట. సీ యూ గైస్ విత్ ద నెక్స్ట్ వీడియో ఇన్ పటాయా. నెట్వర్క్స్లో చెక్ ఇన్ యువర్ ఫోన్ హౌ మచ్ ఇట్ ఈస్ 1481. ఈ మిడిల్లో ఉండేవాడే నా బ్యాగ్ ఎత్తుకొని వెళ్ళిపోయింది, వాడి బ్యాగ్ అనుకున్న నా బ్యాగ్. ఇది 755 చూసుకున్నాను నేను బ్యాగ్ చేంజ్ అని చెప్పి. యాక్చువల్గా నేను ఆడదాం కూర్చున్నా. ఎక్కడ ఆ గేట్ ఉండే కదా, ఆ గేట్ 15 ఇయర్ ఆరు థింగ్స్ కరెక్ట్ ఉంటుంది. నేను క్యాష్ చెక్ చేసుకుంటాను. ఫస్ట్ చెక్ చేసి కూర్చోండి. అదే లెక్కేం చెప్తా.
అది ఐవాన్ 30 మంది వేశారు. థాయిలాండ్ది, ఇది థాయిలాండ్ పోలీస్ వాళ్ళది, ఇది వీడు ఎయిర్వేస్ది. దీనికి ఫోన్ చేసి అంతా క్లియర్ అని చెప్తేనే వాడు తీసేస్తానని చెప్పాడు. నాకు లాస్ కదా, నేను ఆల్రెడీ 6 నాకు ఆల్రెడీ టైం లాస్, మళ్ళీ ఇప్పుడు నాకు టైం లాస్, మనీ లాస్ బ్రో. నేనైతే వాళ్ళకి సెటిల్ కాలేదని చెప్తావు బ్రో, థాయ్ ఎయిర్వేస్ వాళ్ళకి ఫోన్ చేసి. నేను అదే బ్లాక్మెయిల్ ఏంది నాకు ఇప్పుడు, నాకు సెటిల్ కాకపోతే బ్లాక్మెయిల్ లేదు. నేను చెప్పను బ్రో, నువ్వు ఏం చేసుకుంటావు చేసుకో, నేను వాళ్ళకి ఫోన్ చేసి చెప్తాను నాకు ఏవి సెటిల్ కాలేదని చెప్తా. వాళ్ళు ఎత్తని పెడతాను, నువ్వు చేసిన చీప్ పనికి నేను 6 అవర్స్ చీప్ చీప్గా తిరిగిన పైకి కిందకి పైకి కిందకి. యా హలో థాయ్ ఎయిర్వేస్. యా మార్నింగ్ ఐ రేజ్డ్ వన్ మిస్సింగ్ లగేజ్ విత్ ద నేమ్ ఆఫ్ హరీష్ రెడ్డి. యా థ్యాంక్ యూ, ఇట్స్ గుడ్ టు క్లోజ్. యా బాయ్ బాయ్. Thank you. Okay, bro.